겨울 건강차 시리즈 생강차. 속이 따뜻해지는 겨울의 친구. 춥고 으슬으슬할 때 속까지 데워주는 차. 바로 생강차입니다. 생강 속 진저롤 성분은 혈액순환을 촉진하고 몸속 깊은 곳부터 따뜻하게 해주죠. 또한 면역력을 높이고 감기 예방에도 좋아 겨울철 필수 아이템으로 꼽힙니다. 식사 후 한 잔 마시면 소화에도 도움을 줘요. 찬바람 부는 날 생강차 한 잔으로 몸도 마음도 데워보세요. 구독, 좋아요는 사랑입니다.